ครับ ไปเบิ่งบรรยากาศเมื่อวานนี้ครับ ท่านนายกรัฐมนตรีเพิ่นได้ลงพื้นที่มาที่จังหวัดบุรีรัมย์นะครับ นายอนุทิน ชาญวีรกูล นายกรัฐมนตรีเยี่ยมผู้อพยพศูนย์พักพิงชั่วคราวในอำเภอเมืองจังหวัดบุรีรัมย์ครับ วันที่ 14 ธันวาคม 2568 เวลา 16 นาฬิกา 10 นาทีนะครับ นายอนุทิน ชาญวีรกูล นายกรัฐมนตรี เดินทางลงพื้นที่จังหวัดบุรีรัมย์เป็นการส่วนตัว เพื่อเยี่ยมและกะให้กำลังใจพี่น้องประชาชน ผู้อพยพที่พักอาศัยอยู่ ณ ศูนย์พักพิงชั่วคราว อำเภอเมืองจังหวัดบุรีรัมย์ ซึ่งก็ได้รับผลกระทบจากเหตุปะทะบริเวณชายแดนไทยกัมพูชา โดยมีผู้อพยพจากหลายพื้นที่เข้ามาพักพิงรวมกว่า 10,000 คน การเดินทางมาในเทื่อนี้ครับ นายกรัฐมนตรีตั้งใจลงพื้นที่ในวันหยุด และก็มาอย่างบ่เป็นทางการ เพื่อพบปะพูดคุยกับพี่น้องประชาชนอย่างใกล้ชิด สร้างขวัญและก็กำลังใจให้กับผู้ต้องจากเฮือน มาอาศัยอยู่ในศูนย์พักพิงชั่วคราว บรรยากาศในช่วงเย็นครับ ก็เต็มไปด้วยความอบอุ่นและก็เป็นกันเอง ซึ่งท่านนายกรัฐมนตรีนะครับ ก็ได้มีการทักทาย พูดคุย รวมไปถึงรับฟังปัญหา สอบถามความเป็นอยู่ของผู้อพยพด้วยความห่วงใย พร้อมทั้งลงมือเฮ็ดผัดไทยโดยโตเจ้าของเอง เพื่อแจกจ่ายให้กับพี่น้องประชาชนภายในศูนย์พักพิง สร้างรอยยิ้มและก็ความประทับใจให้กับผู้ที่อยู่ในพื้นที่ ในโอกาสนี้ครับ ท่านนายกรัฐมนตรีก็ได้มีการตักข้าวใส่จานให้กับเด็กหญิงคนหนึ่งที่เดินตามมาตั้งแต่บริเวณทางเข้า สะท้อนให้เห็นถึงความเป็นกันเอง และก็ความเอาใจใส่ในบรรยากาศที่เรียบง่าย ชาวบ้านหลายคนครับก็ต่างเข้าไปจับมือโอบกอด และก็ส่งกำลังใจให้กับท่านนายกรัฐมนตรี ท่ามกลางบรรยากาศแห่งความสามัคคี เปรียบเสมือนการย้ำเตือนว่าพี่น้องประชาชนทุกภาคส่วน จะร่วมแรงร่วมใจกัน ก้าวผ่านสถานการณ์ที่ยากลำบากเทื่อนี้ไปด้วยกันอย่างเข้มแข็งครับ